ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាក្នុងពេលមួយព្រះតមានពុទ្ធិព្រះអង្គសរសើរបាសកបាសិកាទាំងឡាយណាតែអ្នកទាំងឡាយរក្សាអបោសកនឹងគឺថាល្អប្រពៃណាស់ពីដើមអ្នករក្សានឹងបានត្រឹមតែពកដានបានព្រះអង្គសម្ដែងពីប្រវត្តិព្រះអង្គនឹងឯងចឹងកាលនោះកើតជាអ្នកក្រនឹងឯងដើរស៊ីឈ្លួយទេតែតិចដល់តិចដោយចាំទៅក៏គិតដើម្បីថាមកធ្វើការឲ្យជាប់លាប់បម្រើលោកសិទ្ធិនឹងឯងហើយលោកសិទ្ធិក៏អត់បានប្រាប់ថាមកបម្រើជាមួយមកបម្រើការងារជាមួយយើងធ្វើការងារឲ្យយើងនឹងគឺតតែរក្សាអបោសុទ្ធលោកសិទ្ធិអត់បានប្រាប់អ្នកដទៃទេដល់លោកសិទ្ធិនឹងតែតែប្រាប់អញ្ចឹងតែដល់ព្រះត្រង់ពោធិសត្វហ្នឹងក៏បានធ្វើការងារទៅ4 5ថ្ងៃទៅវាដល់ថ្ងៃអបោសុទ្ធគេចែកបាយទឹកអីក្នុងការគ្រប់គ្រងអស់ហើយចូលទៅពិចារណាអង្គសិលហ្នឹងក្នុងទីសំរុំទៅហើយព្រះត្រង់ពោធិសត្វទៅធ្វើការងារតែឯងណាតាំងពីព្រលឹមរហូតដល់ល្ងាចត្រឡប់មកវិញទៅទទួលបាយហ្នឹងតែម្នាក់ឯងហើយសួរអ្នកចាត់ចែងបាយទឹកឲ្យនឹងដឹកថ្ងៃនឹងស្ងាត់អញ្ចឹងសំដងអ៊ូអណាស់ទេសកកម្មកោលោកសិទ្ធិសម្បើតែថ្ងៃនឹងដែរបានថាថ្ងៃនឹងថ្ងៃអបោសុទ្ធគេរសាអបោសុទ្ធគេមិនដល់ហូបថ្ងៃល្ងាចយប់ទេស្រាប់តែព្រះអង្គនឹកឃើញថាយើងត្រីក្រត្រង់សម្បត្តិមកហើយរស់នៅអត់សិលទៀតអញ្ចឹងយើងមិនត្រូវរស់នៅចិត្តទេទៅសុំលោកសិទ្ធិដើម្បីសមាធិចូលដែរតែអ្នកខ្ញុំអាចរក្សាបោសតបានដែរទេលោកគេថាបានពកដាលោកបានពេញពេញសមាធិព្រោះអត់បានសិក្សាពីព្រឹកមកពកដាក៏បានសូមអបោសតពីលោកគ្រូថៃចឹងហើយអត់បាយអត់បាយមួយថ្ងៃហ្នឹងព្រឹកឡើងស្អីតិចតួចចាំទៅតែថ្ងៃត្រង់អត់ចាំមកល្ងាចឯងនិយាយនឹងអត់ទៀតដល់ចឹងគឺថាហេហត់ផ្សំវាទៅការរោមខ្យល់ចឹងដល់ចឹងវាមានសភាពឈឺចាប់ឡំពោះហ្នឹងលោកសិទ្ធិយកអីមកឲ្យបរិភពហ្នឹងក៏មិនបរិភពថាខ្ញុំមានសិលបានតែតិកដាផងចឹងគឺថាមិនឲ្យសិលហ្នឹងបាត់បង់ទៅទេសុខចិត្តបាត់បង់ជីវិតដល់តែពេលចិត្តភ្លឺឡើងហ្នឹងក្នុងកាលនោះព្រះរាជាបានប្រទានព្រះនគរជាមួយព្រះអគ្គឯកសីហើយនឹងរេពលសេនាយោធាសម្បានចឹងតាមនៅពេលដែលបានឃើញសភាពបែបហ្នឹងដែលព្រះរាជាដាច់យាងតាមផ្លូវធំនឹងទៅហើយបានចម្លឹកឃើញណាលោកវិចិត្រកើតឡើងលោកវិចិត្រកើតឡើងក្នុងសភាពបែបហ្នឹងហើយក៏អស់ជីវិតទៅព្រះព្រះពុទ្ធសាសន៍ក៏បានឱកាសតរិសន្ធិក្នុងព្រះពរនៃព្រះអគ្គឯកសីនៃព្រះរាជាដែលកាសីនឹងឯងយន្តសោតបានក៏មានព្រះថាឧទ័យហើយសម្រាប់វិសិក្សាកលបកជានៅឯនៅទួលអកសិលាបានមកជាឧបរាជអត់ទីព្រះជាទៅក៏ប្រងដេកសម្បត្តិទៅហ្នឹងហើយនិយាយទីនៅនឹងនគរហ្នឹងមានបរមអ្នកស៊ីឈួលនៃទឹកឲ្យគេប្រោរេចិត្តយូរហើយហ្នឹងបានប្រាក់កលាស់មាសកាត់យកទៅលាក់ទុកនឹងកំផែងជាងកញ្ជើហ្នឹងហើយខ្លួនឯងនៅខាងក្បូងនគរឯណេះហើយមានបុណ្យកថារិទ្ធប្រចាំនគរហ្នឹងមាននាងស្រីម្នាក់ហ្នឹងជាអ្នកដងទីឈ្នួលដងទឹកឲ្យគេហ្នឹងហើយក៏បានមកនិយាយជាមួយនឹងអ្នកប្រុសហ្នឹងឯងអ្នកប្រុសហ្នឹងបានមកជាព្រះអានន្ទដែលក្នុងកាលហ្នឹងក៏ក្រដែរណាស់ណាស់ហើយនាងស
รนั่นเลยค่ะแต่เราเรียนประเทศไงนั่นคนเป็นทักษะเรื่องยันตั้งสบายยังดูอีกนิดแต่ยังเรียนกำลังเรียนสกัดนะแล้วยังไม่นะกำลังเรียนสกัดนั่นนั่นตกงานยังตกตกเรียนตกครูที่นั่นเราจีบไปอยู่กำลังเรียนสกัดนั่นติดในเต็นท์เด็กขนาดคือค่ะตอนแต่ตรังเรียนสกัดบางมาคนกำลังตรังเรียนสกัดมาหนึ่งเมตรสักมาคนกำลังเฮ้ยนี่เวียนมันบางลุยเมตรสกัดพอเฮ้ยคือถ้าครั้งเดียวกำลังไปเดียงใส่นึกในการย้อมเรียนกำลังเรียนสกัดได้ไปยันโจนี้เรียนตาได้บังคับรึสบายอยู่ด้วยเนี่ยถ้าบางใส่สร้องนั่งมาแบบบัวลาอยู่ด้วยตึงขารถปีตึงขังโบมาตึงขังเชิงดำไปมาโรกำลังเรียนสกัดระวังลุ่นนั่งกระดาษในสักได้ปีเลิกพอปีคราวพอมาแค่เบลสักได้แล้วสบายจับมุดเรียนลุ่นเรียนเชียเรียบร้อยบริษัทตัวเมืองเต็มเต็มบริษัทสุดท้ายนะเอาเชมาให้สู้เต็มกับยังต่อมันจะยกระดับได้สบายหนักใหญ่นั่งให้โชคพักได้เนี่ยฮะมาหลักใหญ่ตั้งไปเลยความตั้งไปกลางเขาถ้าเป็นได้เป็นเด็กอัดเม็ดประตูเดินตรงเตะบันเตะขีดเล็กสกามตรงเด็กประตูเดินตรงสบายสบายตรงเด็กเด็กใส่สร้อยของเวอร์แต่คนนะครับเด็กให้เราจังกระเดียเชี่ยสู้ท่าแต่โยประนั้นผมมาแบบใส่นะโอ้ไม่ได้บอกยังผมมากระเดียเชี่ยแค่เด็กดึงสู้สู้สู้แล้วเขามากระทำตอนนั้นก็ไม่ยังเดียให้จะสบายไม่สบายดังนั้นให้บางตัวเมนเทนมาเมียสกัดสู้เจ้ายังกันทำไม่ยังกันล้างกระตุ้นกระล้างเมียสกัดแต่ยังกระเดียเชี่ยบางสัตว์เรื่องราวหรือบอกร้องนึกบอกเราพิจารณาเยอะเดี๋ยวเยอะสับตกในชีวิตคือค่ะเดี๋ยวเตะตัวตัวหนึ่งจะกระไรสบายนั่งตามเดี๋ยวค่ะจะกระไรเรียนจะกระไรเป็นจัดเองบางอย่างนะนั่งใครเรียนเชียร์นั่งเป็นตัดเตยคือครูชอบเกี่ยวปั่นไซอย่างมวยเรียนมาคือเตรียมนอนค่ะช่างเดินเอามุ้ยเมียสกัดมาตะโยนเลยเฮ้บอกเอาแล้วแต่ยังบอกเลยตะโยนจะพูดน้ำคำซ้ำอยู่ไหนเบรชีอะไรจำยังเอามากระหับกระหนักเอาไหมตู้เอ็มคุ้มแต่ตู้กันแต่ตู้เอ็มคุ้มเป็นนึกอาจจะลังเมียสกัดนั่นนะมันเอาตะโยสบายเบรชีได้องค์ปั่นใส่จะมุ้ยนั่งบอลนั่งฟังโฮต่อไปใจกระเรียนสมบัติเปียกดาจะเอาเงินเขียนมัดสำลันอยู่บุยกองไปมัดสำลันนั่นนะคราวนั้นเชื่อการจะกระไรไปเป็นบุยสำหรับแต่การลูกแค่ร้านเดียวช่องสำลักกระเรียนเชียร์ตรงเรียนจมูกเดียวบอกกับคำตรงบ่ากระเรียนเชียร์เราจะตีเนื้อหนักนะปัญแต่โยนิซามเนี่ยสการะการลานมาต้อนจะการมาลึกเชิงครับองค์เตียนเอาเยอะตามตรงเรียนกับนั้นจัดนิจจัดอัครเมนเดนดูตื้อดักดาวถึงน้องสาวพิการถึงนึกร้องยิ้มกระนั้นดอกดาวไม่หนอกเมื่อตื้ออันบันนึกแต่ตุ๊กดาวนึกดาวนึกบุตรตื้ออัครโคตรตื้อผู้เวงดาวนึกเจ้าตื้อชายไปยับมักเรียนเชี่ยวตาดังดูตื้อควายกุ้งส่งตกส่งสมาตุกเรียกเรียกสะสู่เตยดังหาลมเพื่อตู้เรื่องกุ้งคลังนะตู้เรื่องกุ้งเลี้ยงใจแรกสิการคลังนะการมองดีสิได้แกรดิตู้เรื่องกุ้งชัดตาเรียกส่งสมาตุกเรียกถ้าไปจ้องเสาเรียกจ้องเสาเรียกเตยยืนเพื่อจะอุปราชช่วยเอาไหนตกรวมเรียกเอาสำลันไอ้บานเพื่อจะสบายกันอ๋อเฮ้ยน้องตู้เรื่องกุ้งดังไรจะเป็นไรคือค่ะตูเวมกุ้งคลายกิเลสน้องจัดนะตูเวมกุ้งตะกัวครอบสมบัติเตะกระบาลคลายหวังเล่นตูเวมกุ้งตะบุ้ยเรจีกระบาลอาเมียเตอร์การเตอร์เล่นสมบัติน้องจัดตะบุ้ยเรจีนั้นกระบาลตอนแรกค่ะเยอะบางเลยเพียบสิอิสระคงกับคนนั้นได้ซาบานบังติ๊กตัวคือได้ซาเปล่าก็เตะกระดาษไอ้จะสำลันเยอะกับโฮเตลเรียกบังเรียกจะสำลักแต่ตัวเตี้ยคือทางบนนั้นก็จะเข้ามาไอ้
ขมันกับแก่บางลือสิกระไดนั้นบางสาสูสิกระไดเต๋อจนนึกเพื่อยี่บนตะซอทงนั่งยืนเป็นผู้ประมาทตัวตะเจนตะบัวขมันกับแต่นั้นเจนตะบัวบางเจ็บเรียบไปเจ็บกับพวกเตี้ยเตี้ยนพลังเรื่องรายนั้นไอเรื่องใดง่ายแต่ยำนาครั้งแต่เลิกลาลงดีกิจการนี้เจ็บบนตะซอเจ็บยาวแต่โตเราใส่บางบุญเป็นเบอร์เลยนั่งไงนั่งจะนั่งเนียงขยมสมอแปรกลนังอกลจมปูกาตุสนา